ได้มาร่วมกัน ณ ที่ตรงนี้ หลวงพ่อปรารภว่ามัธยมในตอนต้น โรงเรียนบ้านจานก็มา โอ้ แสดงว่าได้กำไรที่บ้านเนี่ย กำไรสองต่อ บ้านจานเหล่านี้มีแต่ประถมเนาะ ประถมตั้งแต่ ป.1 ถึง ป.6 ก็แสดงว่าทาง ผอ. ทางโรงเรียนบ้านจาน และก็โรงเรียนปทุมมาศของเราก็ได้มาร่วมกันตรงนี้ ก็ถือโอกาสให้ธรรมะในรูปแบบของนักเรียน คือลูกๆ นักเรียนโดยเฉพาะในวันนี้ ก่อนที่จะปรารภถึงธรรมีกถาที่จะนำมาฝาก เมื่อก่อนที่หลวงพ่อจะขึ้นมาสู่หน้าที่ตรงนี้ ก็เลยถามหลวงพ่อพระครูวิริยะ บอกว่าวันนี้มีลูกๆ นักเรียนมาเยอะ หลวงพ่ออยากให้ผมให้ความรู้กับลูกๆ นักเรียนในธรรมีกถาเรื่องใด หลวงพ่อก็เลยบอกว่า ขอเพียงแค่ศีลห้าก็พอ เพราะว่าเด็กระดับนี้ ถ้าหากว่าเราจะพูดถึงเรื่องของการให้ทาน หรือการเจริญภาวนา ก็คงจะหนักเกินไป ฉะนั้นขอใช้คำว่าธรรมีกถาสำหรับยุวชนและก็เยาวชนวันนี้ ให้ชื่อเรื่องว่าศีลนั้นสำคัญไฉน ในส่วนของคำว่าศีลคืออะไร เมื่อมีศีลแล้วจะได้ประโยชน์อย่างไร ก็ต้องเกริ่นนำว่าถ้าศีลส่งจะทำให้คนเราสูง ถ้าศีลปรุงจะทำให้คนเราสวย ถ้าศีลนำจะทำให้คนเรารวย ถ้าศีลช่วยจะทำให้คนเรารอด จะรวยได้อย่างไร จะสวยได้อย่างไร จะรอดได้อย่างไร อันนี้ก็ขึ้นอยู่กับลูกๆ นักเรียน หลวงพ่อถามลูกๆ นักเรียนตรงนี้ทั้งหมด ทั้งโรงเรียนบ้านจาน และก็โรงเรียนปทุมมาศวิทยาของเรา ถามลูกๆ นักเรียนฝ่ายชายก่อน ถ้าหากว่าตอบเสียงดังฟังชัด นั่นแสดงว่าชายแท้ๆ หลวงพ่อถามว่าลูกๆ นักเรียนชาย พร้อมที่จะฟังธรรมะหรือยังครับ พร้อมยังครับ พร้อมแล้ว แล้วลูกๆ นักเรียนหญิงพร้อมที่จะฟังธรรมะหรือยังครับ โอ้ย ตัวน้อยๆ เสียงดังคัก แต่ว่าซุมตัวใหญ่ๆ บ่ค่อยหันปานใดวะ บ่ต่างกัน พ่อใหญ่แม่ใหญ่ซ้อมเบิ่งระหว่างอันเขียดอีโม่กับเขียดอีนาก็ได้ เป็นประเภทเขียดอีนานี่เสียงดังฟังชัด ตัวน้อยๆ แต่ว่าเสียงดัง แต่ว่าซุมเขียดอีโม่ตัวใหญ่ๆ นี่สิบ่ปานใด คันหาอ่านบ่ออกกะจั่งค่อยว่าเอาเด้อ คณะครูนักเรียนจากโรงเรียนบ้านจาน โดยการนำพาของท่าน ผอ. ดำรงสะอาดยิ่ง นักเรียนชั้น ป.2 ถึง ป.6 140 คน ปาด ขนาด ป.2 ถึง ป.6 เด้นี่ 140 หลายกว่าโรงเรียนบ้านสี่เหลี่ยมสองเทื่อ โรงเรียนบ้านสี่เหลี่ยมตั้งแต่อนุบาลมาฮอด ป.6 ตั้งว่า 70 กว่าคน ให้ ผอ. ใดไปอยู่ก็ดึงไปก็หลุดไปแต่แขน ขายังโตกับโตติดอ่อนต่อนอยู่โรงเรียนอื่นคือเขา ฉะนั้นในส่วนของธรรมีกถาวันนี้หลวงพ่อจะใช้ภาษาไทยอีสาน ไม่ใช้ภาษากลาง เพราะว่าน้องๆ ของเราที่เป็นประถมต้น ก็ยังมาร่วมงานตรงนี้ ก็เลยจะใช้ทั้งภาษากลางบางคำ แล้วก็จะใช้ภาษาไทยอีสานจะเป็นส่วนมาก ลูกๆ นักเรียนครับ ลูกๆ นักเรียนครับ หลวงพ่อถามพวกเราว่า ที่เรามาเมื่อสักครู่นี้ นักเรียนบ้านจานจะเสียเปรียบหน่อยหนึ่ง เพราะว่าสมาทานศีลไม่ทัน แต่ว่านักเรียนบ้านจานก็เข้าใจในหลักการของศีลดี เพราะว่าท่านพระครูรัตนธรรมานุรักษ์เนี่ย ท่านก็เข้าไปสอนที่นั่นเป็นประจำ หลวงพ่อถามว่าเมื่อสักครู่นี้พวกเรารับศีลไปกี่ข้อครับ ห้าข้อ ข้อที่ 1 ห้าม ข้อที่หนึ่ง ห้ามฆ่าสัตว์ ข้อที่สอง ห้ามลักทรัพย์ ข้อที่สาม ห้ามประพฤติผิดในกาม ข้อที่สี่ ห้ามพูดปด ข้อที่ห้า ห้ามดื่มสุรา เหล้ากินได้ไหม ได้ เบียร์ได้ไหม เหล้าโทได้ไหม ยาบ้าได้ไหม ไม่ได้ โอ้ อะไรก็แต่ไม่ได้ แล้วมันจะกินอะไรได้วะเนี่ย ในคำว่าศีลนี่มีอยู่ห้าข้อ ในห้าข้อตรงนี้นี่บอกว่าข้อที่หนึ่ง ห้ามฆ่าสัตว์ ข้อที่สอง ห้ามลักทรัพย์ วันนี้แปลกๆ เว้ย โรงเรียนปทุมมาศกับโรงเรียนบ้านจานตอบไม่เหมือนกัน นักเรียนโรงเรียนบ้านสี่เหลี่ยม นักเรียนโรงเรียนบ้านสี่เหลี่ยม หลวงพ่อถามระหว่างประถมต้นกับประถมปลายนี่จะไม่เหมือนกัน ที่หลวงพ่อเรียกว่าประถมต้นกับประถมปลายก็คือตั้งแต่อนุบาลถึง ป.3 หลวงพ่อจะเรียกเขาว่าประถมต้น ตั้งแต่ ป.4 ถึง ป.6 หลวงพ่อจะเรียกเขาว่าประถมปลาย แต่ถ้าหากว่าครูท่านเรียก ท่านจะเรียกว่าช่วงชั้นที่ 1 ที่ 2 หลวงพ่อก็เลยถามนักเรียนชั้น ป.4 5 6 ถามว่าข้อที่สองเนี่ยเขาห้ามอะไร ชั้น ป.4 5 6 เขาบอกว่า ศีลข้อที่สองเนี่ยห้ามลักทรัพย์ แต่ว่านักเรียนตั้งแต่อนุบาลถึง ป.3 เขาบอกว่าห้ามลักขโมย มันต่างกันเด้ ระหว่างลักทรัพย์กับลักขโมยนี่ หลวงพ่อก็เลยถามว่า เอ้า ที่บอกว่าห้ามลักทรัพย์นี่ห้ามลักอะไร เขาบอกห้ามลักดินสอ ห้ามลักปากกา ห้ามลักกินกับข้าวเพื่อน นั่นคือห้ามลักทรัพย์ แล้วก็เลยถามนักเรียนชั้น ป.1 ว่า ไอ้ที่นักเรียนตอบว่าห้ามลักขโมยนี่หมายถึงอะไร เขาบอกว่าห้ามไม่ให้ไปลักกับขโมย เขาว่า มันห้ามบ่ให้เฮานี่ไปฮักกับโจร ห้ามไปฮักกับขโมย เพิ่นว่า หลวงพ่อก็เลยคิดในใจว่า เอ๊ะ คำว่าห้ามไปลักกับขโมยเนี่ย คำว่าลักทรัพย์หมายถึงไปเอาสิ่งของของผู้อื่น ห้ามไปลักกับขโมย แสดงว่าห้ามตัวบุคคลไปฮักกับคนที่เป็นโจร นั่นคือความเข้าใจของเด็กน้อย บัดนี้หมู่เฮามามื้อนี้นี่ตั้งแต่ ป.2 ถึง ป.6 ตั้งแต่ ม.1 ถึง ม.3 ระหว่าง ป.2 ถึง ป.6 เนี่ย คันแม่นหลวงพ่อปรารภเฉพาะกับประถมอย่างเดียว หลวงพ่อก็สิเว้านิทานให้เพิ่นฟัง เขาเอิ้นว่านิทานธรรมะ เว้าเป็นนิทานแล้วก็หักมุมลงมาใส่ว่า ฟังนิทานเรื่องนี้มันสิได้ประโยชน์มีหยังเกิดขึ้นจากการฟัง แต่ว่าหมู่ไทเฮานี่ ม.1 ถึง ม.3 หลวงพ่อบอกว่ามันเป็นช่วงที่หัวเรี่ยวหัวต่อ ม.1 นี่ยังบ่ทันปานใดเด้ ม.2 กับ ม.3 นี่ โอ้ย อันตรายแฮง บ่ว่าสิเป็นลูกๆ ผู้ชายก็ซ่าง ลูกๆ ผู้หญิงก็ตาม มันเป็นช่วงที่อันตราย โรงเรียนปทุมมาศของเฮานี่อาจสิบ่ทันมีปัญหาหลาย แต่ว่าหลายๆ โรงเรียนในเขตของอำเภอรัตนบุรีของเฮานี่ จั่งมื้อวันที่ 9 ที่ 10 นี่ โรงเรียนดอนแรดเพิ่นก็สิเข้าค่ายคุณธรรมจริยธรรม ครูเพิ่นก็มาปรารภกับหลวงพ่อว่า โอ้ย อาจารย์เอ้ย จะแม่นมันยาก จะแม่นมันลำบาก คันแม่นผมบ่คิดนำลูกนำเมีย บ่คิดนำตำแหน่งหน้าที่ที่อดสมอดสาเพื่อสิได้มา ผมสิลาออกมื้ออื่นนี่แหละ ว่าซั่น ลาวเบื่อในการสอนคน หมู่ไทเฮาก็ไปเปรียบครูว่า เปรียบครูเป็นเช่นเรือจ้าง เห็นครูนี่เป็นเช่นเรือจ้าง ครูคือกันกับเรือจ้าง เพียงแค่สิพายข้ามน้ำ จั่งแม่น้ำมูลเฮานี่ แต่ก่อนบ่ทันมีสะพาน จั่งหม่องกุดที่มันขาดเวนตีนบ้านโพธิ์เฮานี่ ตอนเฮาสิข้ามไปท่าหาดยาว เฮาก็ขึ้นขี่เรือ จากฝั่งนี้ไปสู่ฝั่งนั้น พอส่งคนขึ้นฝั่งแล้ว เรือนั่นก็บ่มีความหมาย เรือสิมีคุณค่าก็ตอนที่คนขึ้นไปขี่ แล้วก็พายข้ามน้ำไป พอขึ้นโคกได้ปั๊บ เขาก็ถีบหัวเรือส่งกลับมา ปล่อยให้เรือเคว้งขว้างอยู่กลางน้ำ หมู่ไทเฮาก็เลยมาเปรียบเทียบครูว่า ครูคือกันกับเรือจ้าง เป็นแค่ผู้ที่ส่งคนให้ข้ามจากความทุกข์ เมื่อเขาไปสู่ความสุขแล้ว เขาก็ลืมครู ครูบางคนก็เลยน้อยเนื้อต่ำใจ ลาวก็บอกว่า ยามเรียนเนี่ย เห็นครูเป็นครู ยามรู้เห็นครูเป็นเพื่อน ยามมีตำแหน่งหน้าที่แล้วก็มองเห็นครูเพียงแค่รางเลือน ยามใกล้ๆ จะตายใจคอยเตือนให้นึกถึงครู บางคนก็บอกว่า ใครคือครู ครูคือใครในวันนี้ ใช่อยู่ที่ปริญญามหาศาล ใช่อยู่ที่เรียนรู้ผู้สร้างงาน ใช่อยู่นานสอนนานในโรงเรียน ครูคือผู้ยกระดับวิญญาณมนุษย์ ให้สูงสุดยิ่งกว่าสัตว์เดรัจฉาน นี่บ่คือคำนิยามของคำว่าครู บัดนี้ลูกๆ นักเรียนทั้งหมดอยู่นี่ ทั้งผู้หญิงผู้ชาย ต่างคนต่างมาเรียนนำกัน โรงเรียนปทุมมาศเฮาอาจสิมาจากบ้านโนนทรายก็มี มาจากบ้านหนองบัวทอง บ้านโจด บ้านอ้อ บ้านโนนยาง บ้านขี้เหล็ก บ้านโนนคูน โนนบาก เฮาไปรวมกันอยู่ที่โรงเรียนปทุมมาศ ในขณะที่เฮาไปเรียนอยู่ตรงนั้น ต่างคนก็ต่างมาจากบ้าน ต่างคนก็ต่างมาจากคนละพ่อละแม่ ความคิดมันต่างกัน เมื่อความคิดมันต่างกันตรงนี้ ความคิดเห็นมันต่างกัน ความหมั่นไส้มันก็เกิดขึ้น โดยเฉพาะผู้ชายหมั่นไส้กัน อันทั้งผู้หญิงเพิ่นก็หมั่นไส้กัน วันอาทิตย์ก่อนนี่ หลวงพ่อได้ข่าวว่า นักเรียนโรงเรียนอาชีวะรัตนะเฮานี่ตีกัน แต่บ่แม่นนักเรียนผู้ชายตีกันเด้ นักเรียนตัวแม่พุ้นตีกัน นักเลงแม่พุ้นนัดกันขึ้นไปตีกันอยู่ทางไปบ้านละเวียงพุ้น หลวงพ่อก็เลยถามว่ามันตีกันย้อนอีหยังว่าซั่น เขาบอกว่าตีกันย้อนแย่งผู้ชาย เบิ่งติล่ะ มันหมดแนวตีกันหลาย มันตีกันย้อนผู้ชาย เพราะว่าผู้ชายมันน้อย แม่ญิงมันหลาย นี่บ่เชื่อนับเบิ่งก็ได้นี่ นำนี่ นี่คันบ่แม่นได้เด็กน้อยนักเรียนมานี่ จ้างก็สู้แม่ญิงบ่ได้ ขนาดนับหมดแล้วนี่ แม่ญิงก็ยังสิหลายกว่าผู้ชาย นักเรียนอาชีวะเพิ่นตีกันย้อนแย่งผู้ชาย ว่าซั่น ย้อนผู้บ่าวกัน บัดนี้นี่ พอหมู่เฮาอยู่ ม.3 นี่ หลังจากจบ ม.3 ปีนี้ปั๊บนี่ เดือน 6 นี่เอาละ บางคนก็อาจสิไปต่อ ม.4 อยู่โรงเรียนทับโพธิ์ บางคนก็อาจสิบอกว่า โอ้ย บ่ไปแล้วเว้ย บนพุ้น ว่าซั่น ไปมันอาชีวะรัตนะดีกว่า ว่าซั่น โอ้ ก็หลวงพ่อเอิ้นจังซี่เนาะ จริงๆ น่ะ เขาชื่อว่าวิทยาลัยการอาชีพ หมู่เฮาก็เอิ้นว่าอาชีวะ แต่ว่าคันเป็นผู้ชายนี่ หลวงพ่อบ่เอิ้นมันว่าไปเรียนอาชีวะ หลวงพ่อบอกว่าเรียนเอาสิวะ คันผู้ชายนี่เอาสิวะ มึงสิเก่งมาจากไสก็เอาสิวะ บ่ทันพอคราวเดียวหัวแตกกลับมา คราวเดียวก็เบาะรถหมุนกลับมาน่ะ มันเอาสิวะ คันแม่ญิงมันก็บ่แม่นอาชีวะ อาชิงะ มันก็สิอาชิงะตั๋ว ไปเรียนบ่ทันพอคราว เพิ่นว่ามานกลับมา มันก็ไปงะอยู่บ่เซา มันบ่จบ คันผู้ใดไปเรียนอาชีวะรัตนะนี่ คันจบ ปวช ได้นั่น ป๊า คนนั้นพออยากเก็บดอกไม้บูชาพุ้นละ ส่วนมากมันบ่ค่อยจบ คันบักเถิกก็ออกก่อนกำหนด คันตัวแม่ก็เบ้ย ลูกสองแล้ว ยังบ่ทันได้อยู่ ปวช อยู่ มันพากันไปเรียนเอาชีวะกับไปเรียนอาชิงะ มันบ่ได้ไปอยู่อาชีวะ แต่กี้แต่ก่อนนี่เขาเรียนเป็นครู เรียนแต่ก่อนนี่คะแนนเต็มได้ 4 เดี๋ยวนี้คะแนนเต็มเนี่ยได้ 4 คือกัน แต่เขาบอกว่าได้ A นักเรียนบ้านหลวงพ่อมันไปเรียนอยู่กรุงเทพฯ เพิ่นไปเรียนล่าม ไปตั้งบัก 3-4 ปีบ่กลับมาบ้าน พอมันกลับมาหลวงพ่อก็ถาม อีหล่า โตไปเรียนอยู่ไส เรียนล่ามอาจารย์ อันไปเรียนล่ามนั่น เขาให้เกรดคือกันกับเฮาเรียนมัธยมบ่ คือกันกับเรียนอัน มจร รัตนะบ่ คือกัน มันว่า ก็มี A มี B บวก มี B มี C มี D มี F คือกัน ว่าซั่น แล้วโตไปเรียนตั้งโดนตั้งนานบ่มาบ้าน โตได้แม่งหยังแหน่ ได้ A มันว่า โอ้โธ่ แสดงว่าท็อปทุกวิชาเลยนะ ได้ 4 หมดเลยนะ จ้า มันว่า ใส่เบิ่งเกียรติบัตรโต เอามาเบิ่ง เบิ่ง ไปเบิ่งโตอาจารย์นั่นเด้ อยู่ในอู่น่ะ มันว่า ไปเรียน 4 ปีกลับมามันได้ A แต่ว่าบ่แม่น A จังซี่ได๋ A A A นั่นนะ อยู่ในอู่พุ้น จับขึ้นมาก็ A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  นั่น กล่อมลูกมันนอนนั่น โอ้ย กูละว่าแม่นเรียนได้เกรด 4 ได้ A บ่ได้แท้ แม่นได้ A A A ไปเรียนเอาแนวนั้นบ่ หมู่ไทเฮานั่น ฉะนั้นนักเรียนที่เรียนอยู่ ณ ที่ตรงนี้ หรือเราจะไปเรียนที่ไหนก็ตาม ถ้าหากว่าเรามีศีลเพียงแค่ห้าข้อนี่ ลูกๆ จะไปเรียนอยู่ที่ไหนก็ได้ จะเรียนที่ทัพโพธิ์พัฒนาวิทย์ หรือจะไปเรียนที่ รบ.รัตนะ หรือจะไปเรียนอยู่ที่อาชีวะท่าตูม หรือจะไปเรียนที่วิทยาลัยครูสุรินทร์ที่ไหนก็ตาม ถ้าเกิดว่าไปแบบคนไม่มีศีลยังไงก็ไม่จบ แต่ถ้าเรียนแบบคนที่มีศีล เรียนยังไงก็จบ ศีลข้อที่หนึ่งบอกว่าห้ามฆ่าสัตว์ คำว่าฆ่าสัตว์ในที่นี้คือทำร้ายร่างกายของผู้อื่นให้ถึงขั้นตาย เรียกว่าฆ่าสัตว์ บ่แม่นว่าไปฆ่าอีโปม ไปฆ่าอันอีโตง ไปฆ่าอันขี้กะปอม ตัวนั้นเอิ้นว่าสัตว์ คนเฮานี่ก็เป็นสัตว์คือกัน ฉะนั้นการที่จะทำให้ศีลขาดนี่มันขาดได้สามทาง หนึ่ง ขาดได้ทางกาย สอง ขาดได้ทางวาจา สาม ขาดได้ทางใจ เมื่อหากว่าเราไม่ทำให้ศีลขาดทางกาย ทางวาจา ทางใจ โดยเฉพาะข้อที่หนึ่ง ไม่ทำให้สัตว์อื่นตาย ได้ชื่อว่าข้อปาณาเรายังมีอยู่ ข้อที่สองว่าอทินนา ห้ามลักทรัพย์ นักเรียนไปโรงเรียนแต่ละวันนี่ปัญหาที่มันเกิดขึ้นเยอะที่สุด อย่างอำเภอรัตนะของเรานี่ปัญหาอันดับหนึ่งก็คือหมวกกันน็อกหาย มันไปโรงเรียนหรือมันไปโรงลัก มันจั่งไปลักแต่หมวกกันน็อกกันอยู่บ่เซา หมวกกันน็อกหาย นี่แสดงว่าเราไม่มีศีลข้อที่สอง ลักอยู่บ่เซา เกิบกะหาย หมวกกันน็อกกะหาย กระเป๋ากันกะหาย เงินกันกะหาย นั่นแสดงว่าเราไม่มีศีลข้อที่สอง ในศีลข้อที่สามว่า กาเมสุมิจฉาจาราเวรมณี ห้ามประพฤติผิดประเวณีบุคคลผู้ที่ไม่ใช่สามีภรรยาของตน ข้อนี้นี่เป็นข้อสำคัญสำหรับลูกๆ นักเรียนระดับ ม. 1 2 3 ม. 2 ม. 3 นี่เขาเอิ้นว่าอยู่ในวัยที่กำลังอยากฮู้อยากเห็น กำลังอยากลอง อยากลองสูบยาเบิ่งว่ามันสิเป็นจั่งใด คันสูบยาแล้วเอาออกทางดังได้มันเท่ เท่ใหญ่ หม่องสิเป็นโรคปอดไต รถนี่เขามีท่อควัน ท่อควันเดียว คนเฮานี่มีสองท่อควัน สูบเข้าไปทางปาก ทั่งออกทางดัง โจ้ด ฮ้ายกว่าท่อควันรถ บัดนี้คาบกอกยา เพิ่นเอาสองนิ้วนี่เป็นตรงคีบ เท่ เพิ่นสูบยา เพิ่นคิดว่า เออ คันผู้ใดได้สูบยานี่แม่น หลวงพ่อนี่ก็เคยเป็นแม่นมานำเขาคือกัน ตั้งแต่กี้เห็นเขาสูบยาก็อยากลองพุ้น พวกเกล็ดทอง บักกองทิพย์ บักสายฝน บักพระจันทร์พุ้น สมัยซองละ 6 สลึงพุ้น รุ่นนั่งอยู่นี่เป็นวุ้นอยู่ไสบุ หลวงพ่อนี่สูบยาเก่งที่สุด พวกมาเลิกได้หว่างปี 2537 เลิกเด็ดขาดจากเคียงหั้นมา เริ่มเลิกมาตั้งแต่ปี 2532 มันหากบ่พอสิเลิกได้ มาปี 2537 นี่มาได้ยินหลวงพ่อพยอมลาวเว้าคำหนึ่งขึ้นมา ลาวบอกว่าปลาที่มันติดเบ็ดเนี่ยมันดิ้นเพื่อที่จะหลุดจากเบ็ด แต่ว่าคนที่ติดอบายมุขนี่ทำไมจึงไม่ดิ้นเพื่อที่จะให้มันหลุดจากอบายมุข ปลามันติดเบ็ดเนี่ยมันดิ้นเพื่อให้เบ็ดนี้หลุดจากปากมัน แล้วมันจะเป็นอิสระ แล้วคนเราเนี่ยเราเอาปากไปคาบบุหรี่ไว้ ทำไมเราไม่ดิ้นเพื่อที่จะให้มันหลุดจากบุหรี่ ลาวว่า บัดนี้มือเฮาสองนิ้วเนี่ย เราใช้นิ้วสองนิ้วเป็นตัวคีบบุหรี่ไว้ เพียงแค่เราแยกนิ้วออกจากกันเท่านั้นบุหรี่ก็หลุดแล้ว ทำไมเราไม่แยกเพื่อที่จะให้มันหลุด ทำไมจึงต้องไปหนีบมันไว้ แค่ธรรมะข้อเดียวข้อนั้นนะ ทำให้หลวงพ่อถิ่มยาสูบตั้งแต่ปี 2537 มาฮอดปีนี้ ที่บอกว่าเป็นคนที่สูบยาหลายที่สุดในสมัยกองทิพย์ซองละ 15 บาท มาเลิกได้ตอนซองละ 27 บาท หลวงพ่อต้องสูบอย่างน้อยๆ ก็คือมื้อละสองซอง ซองหนึ่งมีอยู่จักโต ถ้าซองหนึ่ง 10 โต มื้อหนึ่งก็แสดงว่าหลวงพ่อสูบ 20 โต คันซองหนึ่งมี 20 โต มื้อหนึ่งหลวงพ่อก็ต้องสูบ 40 โต คันบ่ได้สูบมันอยู่บ่ได้ มันนอนบ่หลับ ฉันข้าวแล้วก็ต้องสูบยา คันสูบแล้วบ่ได้ต่อสองม้วนก็บ่ได้อีกละ มันบ่อิ่มบาดนี้ มีการอิ่มอีกเด้ สูบยาของหลวงพ่อนี่มีข้อแม้อยู่ว่า หนึ่ง ในขณะสูบอย่ามาขอต่อกอกยา มันเคิก สอง ในขณะที่สูบห้ามขอกิน มึงอยากได้กอกใหม่ มึงเอาไปโลด เอาไปหมดซองก็ซ่าง อย่ามาขอกิน มันแซ่บอยู่ทางก้นมันนี่ บัดใดแท้ของแซ่บมันอยู่ทางก้น ส่ำพ้อคนเฮามันจั่งเป็นห่วงแต่ก้นอยู่บ่เซานี่ บ่ว่าตั้งแต่แม่นหยังน่ะ แซ่บอยู่ก้น กินนี่แซ่บแท้ๆ แม่นแท้ใกล้ๆ สิหมดนี่ ตอนมันกำลังสิไหม้ฟองน้ำมันนี่ โอ้ย จะแม่นแซ่บ สูดเข้าไปหายใจลึกๆ คือจั่งมันไหลลงไปสุดไส้มับพุ้น ทั่งออกมาบัดนี้ โอ้ย จะแม่นเพิ่นมีอารมณ์ ทั่งเข้าไป ดูดเข้าไปลึกๆ เงยหน้าขึ้นฟ้า เฮ็ดปากจะวอคือโถส้วมนี่ มันก็เป่าออกมามันเป็นวงกลม ป๊อด ป๊อด ป๊อดออกมาก็นอนแนมเบิ่งมันละลายไปทีละน้อย สุขนี้ไม่มีใครเหมือน ตั้งแต่มื้อนั้นมาฮอดมื้อนี้ บัดนี้เว้าแฮงก็บ่ได้ บัดนี้มันอายี เดี๋ยวนี้หลวงพ่อคลำอยู่สองเรื่อง หนึ่ง บ่เว้าไทย เว้าไทยบ่ได้มันไอ ปอดคนเฮามันมีสองข้าง เดี๋ยวนี้ปอดข้างหนึ่งของหลวงพ่อหมด บัดนี้เหลืออยู่ข้างเดียว ย้อนบักวงกลมนั่นละ ปอดข้างหนึ่งหมด เหลืออยู่ข้างเดียว สอง หลังจาก 2 ทุ่มไป เดี๋ยวนี้เซารับงานเทศน์ เทศน์กลางคืนบ่ได้ ถืออากาศเย็นมันไอ นี่ เบิ่งแต่ทรงเพิ่นนี่เป็นหยังนี่ อยู่ข้างในนี่เสื้อเกราะสามสี่โตพุ้นเด้นี่ เกาะความอบอุ่นให้มันอยู่ในร่างกาย แล้วก็ยังมาใส่จีวรขึ้นมาอีก ยังมาห่มผ้าอีกอยู่ ฉันน้ำฮ้อนอีกพร้อม มันคันบ่ซั้นบ่ได้ มันไอ มันไอย้อนหยัง ก็ย้อนบักควันจ้วยจ้วยนั่นล่ะ ไปหาหมอ หมอเพิ่นบอก เพิ่นก็ถาม หลวงพ่อสูบบุหรี่ไหม ตอนนี้ไม่สูบ อดีตสูบไหม สูบ สูบเยอะไหม ไม่รู้ วันละกี่มวน วันละสองซอง ไอ้ยา ลาวว่า โอ้ย หมอเพิ่นตื่น บอกว่าวันละ อย่างน้อยนี่คือวันละสองซอง ยกเว้นนอนหลับ จั่งสิบ่สูบ พอมาคิดเห็นตรงนี้แล้วว่า โอ้ ปัญหามันเกิดขึ้นจากการสูบยานี่เอง นี่ย้อนความหลงระเริงของเฮานี่เอง ฉะนั้นลูกๆ นักเรียน ถ้าบ่เคยสูบ หลวงพ่อแนะนำจั่งซี้เด้อ ถ้าอยากสูบให้สูบได้ แต่ลองเบิ่งซื่อๆ ลองเบิ่งว่าสูบยานี่มันเหม็นปากอีหลีบ่ สูบยามันทำให้แข้วดำอีหลีบ่ บ่ต้องไปเอาแข้วผู้อื่นดอก ยิงให้เบิ่งเดี๋ยวนี้ก็ได้นี่ สีลงไปโลด ยาสีแข้วนี่ ขูดโลดแข้วนั่น ไปหาหมอ หมอแข้วจนบ่หันขูด ย้อนหยังนี่ นี่ก็ย้อนบักกองทิพย์นี่แหละ นี่แข้วขาวปื้ออยู่นี่ ขาวปื้อตั๊ว ก็หลวงโยมเพิ่นก็ถาม หลวงพ่อ มันคือแข้วดำที่เคี้ยวหมากที่บ่ สูบยา คือบ่ไปขูดหินปูนออกเนี่ย อย่าว่าแต่หินปูนเลย กูอยากให้มึงฮอดหินเทหนทางพุ้น มันดำไปฮอดกระดูกพอแฮงแล้ว นี่คือปัญหาว่า หนึ่ง ทำให้แข้วดำ สอง ทำให้ปากเหม็น สาม ทำให้เป็นโรคปอด สี่ มีโอกาสบ่ได้กินเงินเดือน 500 ของ อบต. มันสิตายก่อน 60 ปีนี่แหล้ว ฉะนั้นให้ลองสูบได้ ถ้าอยากสูบให้ลองสูบ ตั้งปณิธานกับเจ้าของเลย อยู่ ม.1 2 3 ก็ซ่าง เบิ่งสิลองสูบยา เบิ่งมันดีปานใด สิลองสูบเบิ่งจักมวนหนึ่งนี่ บอกพ่อกับแม่เลย แม่ พ่อ ผมสิลองสูบยาเบิ่งเด้อ บ่แม่นสูบติดเด้ สิลองสูบเบิ่งว่ามันสิมีรสชาติเป็นจั่งใด คันมันบ่ดีผมสิเซา แต่ว่าเว้าแล้วต้องเฮ็ดให้ได้เด้ บ่แม่น แม่ ผมลองเบิ่งมวนหนึ่งแล้วมันบ่ทันปานใด เดี๋ยวผมลองเบิ่งสองมวนก่อนเด้อ ได้มาสองมวน เดี๋ยวผมลองเบิ่งก่อนอาทิตย์หนึ่ง ผมลองเบิ่งก่อนเดือนหนึ่ง ผมลองเบิ่งก่อนปีหนึ่ง เอาไปเอามาเข้าธาตุก็บ่เซาบัดนี้ ถ้าทำไม่ได้อย่างหลวงพ่อ อย่าเฮ็ด แต่หลวงพ่อนี่เฮ็ดได้ บอกว่าเมื่อเฮาสูบเฮาก็สูบเอง ยาเฮาก็ซื้อเอง ต่อไฟเฮาก็ต่อเอง สูบเฮาก็สูบเอง แล้วเวลาเลิกเป็นหยังเฮาสิเลิกบ่ได้ แล้วคนเพิ่นบอกว่า โอ้ย เลิกบ่ได้ดอกอาจารย์ คันบ่มีแนวบังคับ คันบ่ได้ไปสาบทสาบานกับผู้นั้นผู้นี้เลิกบ่ได้ แล่นหาหม่องสาบานบัดนี้ หาหม่องตายตื่ม เพิ่นสิตายแซ่บๆ โดยตัวเจ้าของเพิ่น เพิ่นบ่เอา เพิ่นไปหาหม่องตายตื่ม คันบ่ได้ไปสาบานมันเลิกบ่ได้ สาบานมาแล้วส่ำกับเฮาแซ่งเจ้าของ ข้าพเจ้าขอสาบานว่าข้าพเจ้าจะเลิกเหล้าเลิกบุหรี่ภายในวันที่เท่านี้เท่านี้ ถ้าข้าพเจ้าเลิกไม่ได้ ขอให้ข้าพเจ้ามีอันเป็นไป ออกจากกุฏิไปบ่ทันฮอดหม่อมบ้านซ้ำเมาหัวละน้ำนี่คือเขาแซ่งเจ้าของเนี่ยนั่น บาปกรรมที่คนอื่นเขาบ่ได้สร้าง สร้างให้เจ้าของ ไปสาบานเจ้าของแล้วก็เฮ็ดบ่ได้เจ้าของ ตายเจ้าของบัดนี้ บ่ต้องไปสาบานกับผู้ใด สูบเอง เลิกเอง เหล้านี่หลวงพ่อกินคือกัน กินเพื่อให้มันฮู้เบิ่งว่าการเมาเหล้ามันเป็นจั่งใด ได้ยินแต่เขาว่าคันเมาเหล้าแล้วมันลืมหมดซุสิ่งซุอย่างเขาว่า หลวงพ่อก็ลองเบิ่ง เออ แม่นอีหลีเว้ย เมาเหล้ามาแล้วลืม ลืมฮอดเจ้าของ บ่เชื่อลูกๆ นักเรียนลองเบิ่งก็ได้ เวลาย่างเข้าบ้านขี้เมา เพิ่นย่างตะสะตะสะมา ไผอีกเด้อ ไผอีกเด้อ เพิ่นน่ะ มึงฮู้บ่ว่ากูนี่เป็นไผ เพิ่นน่ะ เออ แสดงว่าเมาแล้วมันลืมฮอดเจ้าของตั๊วนี่ มันบ่ฮู้ฮอดว่ามันเป็นไผ เพิ่นลืม เพิ่นมาถามคนอื่น มึงฮู้บ่ว่ากูเป็นไผ ไผกูสิไปฮู้นำมึง แล้วแต่มึงยังบ่ฮู้ว่ามึงเป็นไผเว้ย แสดงว่าเมาเหล้าแล้วมันลืมเจ้าของอีหลี บัดนี้คนเฮามันได้เสียคนนี่ มันเสียย้อนหยังนี่ มันผิดศีลข้อ 3 ย้อนหยัง กินเหล้า สูบยา แล้วก็พากันไปเที่ยว 2-3 มื้อที่ผ่านมานี่ รบ. เพิ่นเข้าค่าย เข้าค่ายลูกเสือเพิ่นนั่นละวะ คือเข้าค่ายอีหลายใดบุ เข้าค่ายจนว่าลุลูก หลวงพ่อก็งงคือกัน ไปเข้าค่ายลูกเสือเพิ่นว่า เข้าค่ายลูกเสือ พอออกค่ายลูกเสือเพิ่นก็เลี้ยงฉลอง เลี้ยงฉลองแล้วบัดนี้อีนางนั่นผู้เดียว ก็แสดงว่าบักเถิกมันต้องหลายเติบละ จักว่าเขาพาไปเลี้ยงฉลองเอาจั่งใดลุลูกเว้ย ปัญหามันมาจากหยัง พอถามไปถามมาว่าพากันไปเลี้ยงฉลองเมา นี่เมานี่แหละมันทำให้คนเฮานี่มันผิดศีลข้อ 3 อยู่นี่ มันจั่งล่วงตะผุดตะพื้นั่น นี่คือคำว่าศีล ข้อที่ 4 ตั๋วได้บัดนี่ มุสา ตั๋วพ่อตั๋วแม่ น้อยๆ แน่ๆ บ่ทันฮู้ตั๋วดอก พออยู่ ม. 1 2 3 ขึ้นมาเริ่มตั๋ว ม.4 ม.5 ม.6 ไปก็เริ่มตั๋วเก่งขึ้นไปอีก สิมาโรงเรียนธรรมดาได้มามื้อละ 20 บาท บัดนี้พอตั้งแต่สูบยาเป็น พอแต่กินเหล้าเป็น พอแต่เข้าหมู่เป็น สติปัญญามันเกิด ความตั๋วมันเกิด บอกแม่ แม่ มื้อนี้ครูให้เอาเงินไป 50 บาท เอาไปหยังล่ะลูก ไปเฮ็ดรายงาน ที่จริงมันบ่มีดอกรายงานนั่น มันหากว่าไปจั่งซั้นล่ะ คันมันเอาแค่ 50 บาท มันไคเด้ บางคน 100 200 ถ้าสมมุติว่าลูกๆ มาโรงเรียนนี่ คันมื้อหนึ่งได้เงินมา 20 บาท อาทิตย์หนึ่งมาโรงเรียน 5 มื้อ 5 มื้อนี่หมู่เจ้าใช้เงินแม่หมดไปเท่าใดต่ออาทิตย์ มื้อละ 20 บาท 5 มื้อเป็นจักบาท 200 โอ้ ยังสิหลายเอาแท้ดอกเว้ย 5 มื้อเนี่ย มื้อละ 20 บาท 100 บาท อาทิตย์หนึ่งหมู่โตใช้เงินหมด 100 บาทต่ออาทิตย์ บ่บวกวันเสาร์อาทิตย์เด้ บ่บวกค่าน้ำมันเด้ เอาเฉพาะค่ามาโรงเรียนเนี่ย มื้อละ 20 จันทร์ถึงศุกร์ 5 มื้อ หมด 100 เดือนหนึ่งมีอยู่ 4 อาทิตย์ โตใช้เงินแม่หมดเดือนละ 400 แล้วแม่โตมีเงินเดือน ถ้าสมมุติแม่ใหญ่มีเงินเดือน 500 นี่ เงินเบี้ยยังชีพผู้เฒ่านี่ เดือนละ 500 ให้หลานมาโรงเรียนเดือนละ 400 เหลืออยู่ 100 แล้วเงิน 100 นั่น ค่าหมากเคี้ยวลาวก็บ่พอ ใส่ค่าปลาทู ใส่ค่าไฟ ใส่ค่าน้ำมันรถ สิให้หมู่โตมาโรงเรียน มันบ่ติดหนี้ให้มันฮู้เบิ่งคนนะ เอา เงินเดือนเดือนละ 500 เฉพาะลูกหลานมาโรงเรียนซื่อๆ นี่ นี่หลานคนเดียวได้เดือนละ 400 คันผู้ใดส่งหลานสองคนเดือนละ 800 แล้วสิเอาเงินหม่องใดมาให้หลานมาโรงเรียนเดือนละ 800 นี่ เอา แล้วปลาทูซุมื้อนี่มันบ่แม่น 3 โต 5 บาทคือสมัยแต่เก่าเด้ เดี๋ยวนี้โตหนึ่งนี่ 40 บาท โต 40 บาทนี่ท่อ 2 นิ้วนี่ คันโตท่อ 3 นิ้วนี่ 45 บาท หลวงพ่อซื้อมาฉันซุมื้อติจั่งฮู้ บ่ ก็ซุมโยมเขามาจังหันนั่นแหละ สติกเกอร์มันยังติดมานำอยู่ มันย้านพระฉันให้บ่คุ้มค่าคือจั่งใดบุ เอาปลาทูมาวัดก็บ่จีกฮอดสติกเกอร์มันออกไว้ ย้านแต่หลวงพ่อบ่ฮู้ เพิ่นอยากให้เฮาฮู้ว่า อ๋อ ปลาทูตัวนี้ราคา 45 บาท กูต้องหย่ำเทิงก้างเทิงคีบมัน เพิ่นสิว่า โอ้ย ยังดีแต่บ่หย่ำฮอดฟองน้ำมันตื่มเข้าไปอีกนั่น มันก็ย้านตั้งแต่กันบ่ฮู้ปานนั้นบุ้ย นี่คือสิ่งที่มันเกิดปัญหา ณ ที่ตรงนี้ ฉะนั้นลูกๆ นักเรียนที่มาวันนี้นี่ หลวงพ่อฝากพวกเราอย่างนี้นะ ไม่ว่าจะเป็นลูกๆ ประถมจากโรงเรียนบ้านจาน ลูกๆ จากโรงเรียนปทุมมาศวิทยา หลวงพ่อฝากว่าถ้ารักพ่อรักแม่ก็จงรักเสียแต่วันนี้ โดยทำดีกับพ่อแม่ก่อนแก่เฒ่า ท่านจะได้ประจักษ์รักของเราดีกว่าเฝ้าทำบุญให้เมื่อวายชนม์ ถ้าลูกๆรักพ่อรักแม่ของตัวเอง ลูกๆก็ต้องรักคุณครูด้วย เมื่อรักคุณครูแล้วก็ต้องรักประเทศชาติด้วย เมื่อรักประเทศชาติแล้วก็ต้องรักศาสนาด้วย ธรรมะที่มันคู่กันกับศีลห้าข้อนี่มันมีอยู่ว่า หนึ่ง พวกเราทั้งหมดจะต้องเป็นลูกที่ดีของพ่อของแม่ ลูกที่ดีของพ่อของแม่ต้องไม่ทำให้พ่อแม่เสียใจ หรือช้ำอกช้ำใจ ในขณะที่เป็นนักเรียนก็ให้ตั้งใจเรียน เรียนให้มันจบเสียก่อน ไอ้เรื่องของการสูบบุหรี่ เรื่องของการกินเหล้า เรื่องของการเที่ยวผับเที่ยวบาร์นี่ มันยังมีโอกาสอีกยาวนาน ในขณะที่เป็นนักเรียนก็สนใจในเรื่องการเรียนก่อน ไม่ว่าจะเป็นระดับประถมหรือจะเป็นระดับมัธยม ดีนะที่ลูกๆนักเรียนเรียนทุกวันนี้นี่ไม่มีคำว่าสอบตก ไม่เหมือนรุ่นที่หลวงพ่อเป็นนักเรียน รุ่นของหลวงพ่อนี่มีการสอบตกด้วยนะ ถ้าตกก็คือตก อยู่ ป.3 สิสอบขึ้น ป.4 คันสอบบ่ได้ก็คือตก ได้อยู่ ป.3 อีก แต่ว่าเดี๋ยวนี้เขาบ่ให้เล่นบักตกบัดนี้ สิโง่สิฉลาดก็ได้ขึ้นคือกัน มึนฮ้ายกว่าควายบักตู้ก็ได้ขึ้นชั้นคือกัน ฉลาดจนว่าเก่งกว่าครูพุ้นก็ได้ขึ้นชั้นคือกัน ฉะนั้นมันอยู่ที่ตัวคน ถ้าหากว่ารักพ่อรักแม่ในขณะนี้ ก็ขอให้เป็นลูกที่ดีของพ่อของแม่ ลูกที่ดีของพ่อของแม่ก็ต้องเชื่อฟังถ้อยคำของพ่อของแม่ ลูกที่ดีต้องทำตัวอย่างไร ทำตัวเพียงแค่ให้มีศีลห้าอยู่ในตัว หนึ่ง ไม่ฆ่าสัตว์ตัดชีวิต คำว่าไม่ฆ่าสัตว์ตัดชีวิตนี่คือไม่ทะเลาะเบาะแว้งกับนักเรียนร่วมชั้น ไม่ทะเลาะเบาะแว้งกับนักเรียนร่วมโรงเรียน ไม่ทะเลาะเบาะแว้งกับนักเรียนต่างสถาบัน นี่คือข้อที่หนึ่งที่บอกว่าปาณาติบาต ไม่ทะเลาะเบาะแว้งกับคนอื่น ข้อที่สอง อทินนาทาน ไม่ขโมย ไม่ลักทรัพย์สมบัติในบ้านของตัวเองหรือของคนอื่น เงินแม่ก็อย่าลัก เงินผู้อื่นก็อย่าลัก ข้อที่สาม กาเมสุมิจฉาจาร รักษาพรหมจรรย์ของตัวเองให้มันได้ทั้งผู้ชายและผู้หญิง ลูกๆผู้ชายก็รักษาพรหมจรรย์ไว้ บ่แม่นพอวอกขึ้นมาอายุ 11 12 ปี เค้าขาดหมดแหละ เค้ามันอยู่หม่องใดก็ซ่างมันแหละ รักษาพรหมจรรย์เจ้าของไว้ ลูกผู้สาวก็อายุ 12 13 ปี ว่าซั่น ควงผู้บ่าวบาทสามบาทสี่ นี่ขนาด 11 12 มันยังควงสามควงสี่ คันเผื่อมัน 40 ส่ำครูบาอาจารย์นี่ มันสิบ่ใส่ตาหาบไปพุ้นติ ฉะนั้นรักษามันไว้ก่อน มันบ่หมดดอกผัวนั่น เอายามใดมันก็บ่หล้าคือเฮ็ดนาดอก บ่ต้องไปย้านบ่ได้ดอก กูอยู่ ม.3 ละใด กูใกล้สิเป็นสาวละใดพุ้นนะ กูเป็นเมนส์มาหลายปีละใดพุ้นนะ เพิ่นย้านตั้งแต่เขาบ่ฮู้นำเพิ่น เพิ่นไปโฆษณาเจ้าของ โอ้ย มันบ่หล้าดอกนี่ หลวงพ่อนี่สิ 50 แล้ว ยังมั่นใจว่าคันแม่นสึกออกไปก็สิได้อยู่ได้เมียนั่น มันต้องมีจนได้ละนะ ตัวสิเป็นของเฮานั่น บ่แม่ฮ้างก็แม่หม้ายละ อันตัวผู้สาวนั่นอย่าไปคิดต่อเถาะปานนี้ล่ะ งาน่ะมันเป็นสมบัติของช้าง แม่หม้ายกับแม่ร้างน่ะมันเป็นสมบัติของสมภาร ซ้อมเบิ่งเจ้าอาวาสได้สึกออกไปบ่ได้ดอกผู้สาวนั่น คันบ่ลูกสองขึ้นนั่น โอ้ย ให้เตะโลด มื้อวานมื้อซืนนี่รัตนะของเฮาก็ออกไปบาทสองพุ้น มันก็บ่ได้ไปหาผู้สาวได้ล่ะ ฉะนั้นมันบ่หล้าดอก แม่ญิงนั่นอย่าไปย้านผู้ชายมันหมด นี่หมดซุมนั่งอยู่นี่กับพี้ซุมบวชอยู่นี่ มันต้องสึกออกไปเสร็จเฮาจนได้นั่น คันซุมนี่บ่ออกไปก็พุ้น ซุมอยู่เรือนจำรัตนะพุ้น 400 กว่าพุ้น มึงออกคุกมามื้อใด มึงเสร็จกูมื้อนั้นล่ะ ว่าซั่น บ่ต้องไปย้านมันหมดดอก อันนี้ โอ้ย คันเขาให้ไปเรียนก็ย้านแต่บ่ได้ผัว ญาติกันเอาตั้งแต่ผัว คันว่าผู้ชายก็เข็ดแลดขึ้นมา หาเงินบ่ทันได้เป็นเลยอยากได้เมียล่ะ เอาตัวเองให้มันรอดซะก่อน หาเงินให้มันได้ เรียนให้มันจบก่อน เมื่อเรียนจบมาแล้วก็หางานทำให้มันได้ซะก่อน มีงานทำแล้วมันสิมาดอกเมียนั่น บ่ต้องไปย้านมันบ่ได้ ซุมื้อนี่ผู้ชายเฮามันแฮงหน่อย แม่ญิงมันแฮงมาไล่คุมเอาพุ้น นี่รุ่นนั่งๆอยู่นี่ รักษาตัวไว้ให้มันดี เรียนให้จบ แล้วก็มีงานทำ เมื่อมีงานทำ มีเงินเดือนขึ้นมาแล้ว ซื้อรถคันงามๆมาขี่ แล้วก็ตัดหนามกอไก่ หนามเล็บแมวไปเซอะๆๆไว้ในรถ กันแม่ญิงมันสิมาญาติขี่นำ เมื่อคันมีรถโกโก้ขึ้นมา โอ้ย อยากขี่รถคันนี้เด้ เพิ่นสิว่าดอกนะ มันสิเสร็จเฮาเองดอก บ่ต้องไปเดือดร้อน ฮะ อันนี้ยัง ม.1 ม.2 มัน ถามหาคนสิบริสุทธิ์แหน่ก็บ่มี มีอยู่โรงเรียนหนึ่งในรัตนะของเฮานี่ ชั้น ม.3 โดยเฉพาะ หลวงพ่อบอกว่า หลวงพ่อก็ยกขันน้ำมาจังซี่ ถ้าใครมั่นใจว่าตัวเองบริสุทธิ์ ยังไม่เคยผ่านการมีผัวมีเมียมา ออกมาดื่มน้ำสาบานกับพระอาจารย์ แล้วพระอาจารย์จะมั่นใจว่าเธอบริสุทธิ์ที่สุด หาคนที่บริสุทธิ์ นักเรียน ม.3 ห้องนั้นมีอยู่ 14 คน มีออกมาสองคน ลองเบิ่งติล่ะ ม.3 14 คนมาสองน่ะ และอีก 12 นั่นแสดงว่า ปานนั้นมึงไป เขาถามไปไสมาแล้วเว้ย ไปคุยผู้สาว เพิ่นว่า จักแม่นผู้สาวหือบ่ มันสาวอยู่ติ สาวแต่ซื่อมันนั่นติล่ะ บัดหลวงพ่อถามหาว่า เอา ใครมั่นใจว่าตัวเองบริสุทธิ์ที่สุดออกมา แล้วหลวงพ่อจะว่าสิพาเพิ่นเรียนคาถาดี คันผู้ใดบริสุทธิ์ที่สุดออกมาสิพาเรียนคาถาดี 14 คนออกมาสอง อีกซุมหมู่นั้นอยู่กันว่าซั่น ไปเถอะมึง ไปเถอะ ไปเถอะ คันมึงมั่นใจในตัวเอง เพิ่นว่า ขนาดอีสุกหมู่นั่นยังบ่มั่นใจเจ้าของนะ มันสิเอาส่ำใดอีก ฉะนั้นนี่แหละหลวงพ่อจึงบอกว่า ข้อที่หนึ่ง ถ้ารักพ่อรักแม่ก็ให้มีศีลซะ ศีลข้อที่ 1 2 3 ข้อที่ 4 มาถึงข้อที่ 5 ไอ้ข้อที่ 5 ที่หลวงพ่อบอกว่า คำว่าเหล้าเนี่ย มันไม่ได้ยังประโยชน์อะไรให้เกิดขึ้นดอก ถ้าถามว่าเหล้านี่ดีไหม ดี เพราะงานทุกงานก็เหล้านั่นแหละ เวลาที่พระเจ้าแผ่นดินรับแขกบ้านแขกเมือง เขาก็รับโดยเหล้านั่นแหละ แต่ว่าเขาบ่ได้กินจนว่าเมาหัวล้านน้ำ เขาจิบเอาน้อยๆ เขาก็เซา บัดนี้ที่หลวงพ่อบอกว่าคันอยากฮู้รสชาติมันไปลองเบิ่ง ลองกินเบิ่ง คันฮู้ว่ามันเมาละเซา คันฮู้ว่าสังคมเขารังเกียจละเซา คันเฮ็ดได้จังซั่นจังค่อยไปกิน คันบ่มั่นใจในตัวเจ้าของอย่าไปเฮ็ด นี่คือสิ่งที่บอกว่าข้อที่ 1 2 3 4 5 นี่มันมีประโยชน์น้อยหลายส่ำใด ถ้าหากว่าลูกๆ นักเรียนทั้งหมดเฮ็ดได้ห้าข้อนี่ หรือมีศีลห้าข้อ หมู่เฮาสิบ่ต่ำกว่าคน สิบ่จนกว่าไผ หมู่เฮาบ่จำเป็นที่ต้องเป็นลูกของคนดี ลูกของคนมีตำแหน่งหน้าที่แม่นหยัง ขอให้มีศีลเพียงแค่ห้าข้อนี่รอด นี่คือสิ่งที่หลวงพ่อนำมาฝากกับหมู่ไทเฮา ถึงแม้นว่ารายละเอียดจริงๆ หลวงพ่ออยากสิเว้าหลายกว่านี้ แต่ว่าเวลามันบ่ให้ ก็เสียเวลานำเฮารอน้องๆ เฮาเข้ามาสู่สถานที่นำ และก็อีกส่วนหนึ่งที่หลวงพ่อบ่ได้เน้นหนักในเรื่องของวิชาการ ก็เพื่ออยากให้หมู่เฮาได้ฮู้ว่าศีลนี่มันมีประโยชน์กับหมู่เฮาน้อยหลายส่ำใด หลวงพ่อจังบอกว่าถ้าศีลส่งมันสิทำให้คนเฮาสูง สูงจากการเป็นสัตว์เดรัจฉานขึ้นมาเป็นคน สูงจากการเป็นคนนี่ขึ้นไปเป็นมนุษย์ นี่ศีลส่งสิทำให้ไทเฮาสูง ข้อที่สองว่าศีลปรุงมันสิทำให้ไทเฮาสวย คำว่าสวยนี่บ่แม่นว่าสวยย้อนรูปร่างหน้าตาเด้ เพิ่นบอกว่าคนจะงามเนี่ย งามน้ำใจใช่ใบหน้า คนจะสวยสวยที่กิริยาใช่ตาหวาน คนจะแก่แก่ความรู้ใช่อยู่นาน คนจะรวยรวยศีลรวยทานใช่รวยที่บ้านโต คนเฮาเนี่ยบ่แม่นงามย้อนแต่งหน้าแต่งตา ฉะนั้นหลวงพ่อจังบอกว่า มื้อวานมื้อก่อนนี่คุยกับครูโรงเรียนบ้านดอนแฮด ลาวบอกว่าลาวเมื่อยนำนักเรียน คันว่านักเรียนผู้หญิงก็ อาจารย์เอ้ย นี่จะแม่นมันเข้าห้องเรียนเนี่ย มันหักบ่สนใจเรียนแล้วอะ เข้าไปได้มันก็แต่งตั้งแต่โตเนาะ ก็เอากระจกมาเยี่ยงเนาะ ก็เอาแป้งมาทาเนาะ ก็เอาซอมาเขียนคิ้วแล้วอะ เว้ามันก็บ่ได้ คันมันเว้ามันผัดว่าประชาธิปไตย มันว่า ประชาธิปไตยผีบ้าบ่ โตเป็นนักเรียน โตยังสิมาประชาธิปไตยกับครูอยู่ กะซั่นก็สอนครูซะติ กะซั่นก็อย่าให้ครูสอนติล่ะ แล้วว่ามันนั่งแต่งตั้งแต่โต คันว่าลูกผู้หญิงก็ได้แล้ว คันว่าผู้ชายมันก็นั่งคุยตั้งแต่โทรศัพท์หมดมื้อแล้วอะ คือบ่จับมันดึกถิ่มขึ้นในโทรทัศน์ เออ เอาไปดึกทั่ว มันว่า ขนาดไปยืนใกล้ๆ มันยังไล่ครูหนีพอแฮงแล้ว นั่นคือสิ่งที่ครูลาวหนักใจ ฉะนั้นคนเฮาบ่ได้งามที่การแต่งตัว งามที่กิริยามารยาท เฮาเป็นนักเรียนก็ฮู้ว่าเป็นนักเรียนอยู่ดอก คันสิแต่งตัวก็แต่งตอนอยู่เฮือนพู้น ไปฮอดเฮือนแล้วมันสิใส่ผ้าขากินก็ใส่ไป มันสิใส่บักแขนกุนคอกว้างก็ใส่ไป แต่ว่ามาโรงเรียนก็ให้มันเป็นโรงเรียนแหน่ นักเรียนประถม นักเรียนมัธยมต้นก็เขาให้ใส่คอบัวก็คอบัวนำเขาแหน่ เขาให้ตัดผมสั้นก็ผมสั้นนำเขาแหน่ เขาให้ใส่กระโปรงล่ามกว่าหัวเข่าก็ล่ามกว่าหัวเข่านำเขาแหน่ ผ พู้น บัดยามเฮาขึ้น ม.4 พู้น มันสิได้ใส่ดอกกระโปรงเขินนั่น มันสิได้ปล่อยดอกผมยาวนะ มันสิได้ทาดอกแป้งนั่น อาสาสิไม้แก่กว่าหลัว จั่วแก่กว่าพระไวหลาย อยู่ ม.1 ม.2 มันแก้มแดงอ่องต้องตัวเพิ่น คันเขาให้ตัดผมสั้นก็ โอ้ย หนูตัดบ่ได้ดอกค่ะ เพิ่นว่า ผมหนูมันหยอง ต้องปล่อยให้มันยาวๆ แล้วก็ต้องเอายางมาหาด เพิ่นหาลาย เพิ่นอยากงามก่อนกำหนดเพิ่นนั่น นี่คือสิ่งที่หลวงพ่อบอกว่า ม.1 2 3 เป็น ม. ที่อันตราย เพราะมันอยู่ในช่วงที่หัวเลี้ยวหัวต่อ บ้านไทเฮาเอิ้นว่าเด็กน้อย ยังบ่ทันไร้ ยังบ่ทันฮู้เดียงสา แต่ว่าคันหมู่ไทเฮาไปเว้าจังซั่น พ่อใหญ่แม่ใหญ่เว้าจังซั่น เด็กน้อยเพิ่นก็สวนกลับ เด็กน้อยบ่ฮู้เดียงสา พุ้นน่ะ เจ้าของนั่นจบ ป.4 เขาอยู่ ม.3 พอแฮง เพิ่นอ้างว่าเพิ่นเรียนอยู่ ม.3 เพิ่นถือว่าเพิ่นสิเก่งกว่าผู้เฒ่า มันบ่เก่งดอก คันมันเก่งมาดำนาแข่งกันเบิ่ง คันมันสู้ผู้เฒ่าได้ซะแน่ล่ะ นี่คือสิ่งที่หลวงพ่อนำมาฝากกับหมู่ไทเฮาในปุพพภาคเบื้องต้น